So now you're here again, knocking at my door. A little too late for, I'm sorry for. The lights went out cause you kept cutting the cord. 시청해주셔서 감사합니다. 여러분, 안녕하세요. 오니오니 이언니입니다. 날씨가 이제 한겨울에 접어든 것 같아요. 그래서 시즌 오프하신 분들이 되게 많으실 것 같은데 제 영상을 보시고 대리만족이 되셨으면 좋겠습니다. 그러려면 제가 열심히 잡아야겠죠? 오늘은 핫팩도 두둑히 챙겨왔답니다. 자, 그럼 여러분 오늘도 꽝이 되지 않기 위해서 예! 가봅시다. Rising up like phoenixes, I'm tired of pushed underground. Speaking my heart like it really is, cause I can't take another no. I see, I like, I go, I get, no one can hold me back. 미드로 먼저 던져볼까나? 이쪽으로. 한 번에 입질 와주면 얼마나 좋을꼬. 현재 이 포인트의 물색은 좀 탁한 편이에요. 탁한 편이긴 한데 너무 맑으면 안 좋으니까 이 정도면 마음에 듭니다. 포인트 물색은. 오늘 햇살만 비추면 딱인데 아깝구만. 빠져. 여러분, 제가 먼저 프리릭을 사용하지 않고 다운샷을 사용하고 있는데 자연스러운 액션을 주기 위해서 한번 다운샷을 먼저 사용을 해봤습니다. 그리고 제 주변에 초록초록한 풀들은 싹 없어지고 이렇게 갈대가 무성해졌는데 여러분들이 보시기에도 좀 추워 보이지 않나요? 거기다가 지금 눈까지 내리고 있습니다. 저 첫눈이에요. 낚시하다가 첫눈도 보고. 베스들아, 내가 첫눈을 너희와 함께 맞고 있단다. 올해 첫눈까지 보게 됐는데 한 마리는 나와주겠죠? 믿어볼게요. 손이 시려워 꽁, 발이 시려워 꽁. 꽁꽁! 여기 좀 있을 것 같은데. 빠르게 다음 포인트 이동하는 게 낫겠다. 흐짜! 자, 여러분, 포인트를 옮겼는데 폭이 좁아가지고 조용히 말해야 될 것 같아요. 던져볼게요. 지금 제 앞에 약간의 브레이크 라인이 있어가지고 여기도 붙어있을 베스트를 붙어있지 않을까 싶네요. 일단 한번 이렇게 덥석 물어주면은 진짜. 잠깐. 위험하다. 지금 이 물만 바라봐도 약간 상상 입질이 느껴지거든요. 베스가 입질을 탁 주면서 랜딩을 하면서 그랬으면 좋겠는데. 천줄기 베스 꼭 보여드리겠습니다. 가짜 밑 헤드 달달달달달달달 달달달. 어서오세요. 아싸! 어서오세요. 상상 입질? 뭐지? 잠깐만 이럴 시간이 없어. 다시 한번 던져볼게요. 던지고 아차. 밑에 헤드를 사용해서 지그 헤드로 운영을 하고 있어요. 근데 꼭 달달달달 할 필요는 없고 약간 테일을 주면서 폴링 바이트라든지 아니면 잠시 바닥권에 남아있는, 바닥권에 붙어있는 베스들도 있을 수도 있으니까 그때 살짝의 여유를 주면 좋을 것 같아요. 지금 제가 있는 이 좁은 천줄기를 계속 아래쪽으로 내려가면서 온 곳곳을 다 지져볼까 합니다. 어서오세요.
빠질까봐 후킹을 한 번 더 했었는데, 아, 대꼬리, 저 어떡해. 저번 출조의 악몽이 떠오르는데, 도르마무 시간을 거스르자! 매번 대꼬리를 걸었는데 털려버리니까 너무 아쉽습니다. 확실히 이 지그헤드는 약간 랜딩하는 거에 있어서 약간 까다로운 느낌이 듭니다. 지금 여기가 이 좁은 천줄기에서 넓어지는 구간이거든요. 그래서 여기가 조금 느낌이 좋습니다. 돌바닥이네? 친다. 정말 깔짝깔짝씩 건드리다가 맞지? 맞다. 어서오세요. 오케이. 어서오세요. 옳지! 아싸요. 와, 힘 장난 아닙니다. 와, 여러분. 와! 여러분, 걸었습니다. 드디어 아까 제가 털린 녀석보다는 좀 작은데요. 잡아냈습니다. 드디어. 와, 잠깐만요. 와, 이거 제대로 박혔는데. 오케이. 여러분, 짜잔! 저의 첫 번째 베스. 사이즈는 3자 중후반 정도 돼 보이는데 3자여도 여러분 힘이 진짜 셉니다. 깜짝 놀랐어요. 저의 첫 번째 고객님, 예! 아, 손가락 떨어져 나갈 것 같아요. 아, 내 손가락. 여러분, 너무 즐겁습니다. 아까 입질 받았던 곳에 한 번 더 던져볼게요. 다른 녀석이 더 있을 수도 있으니까. 여러분, 갑자기 하나도 안 춥습니다. 저 이거 기막에도 다 빼도 될 것 같아요. 야, 근데 저 첫눈 오는 날 이렇게 베스도 만나고 나이스다. 기분이 좋구만. 한 마리를 잡으면 또 한 마리가 또 잡고 싶고 또 잡고 싶고, 정말 낚시의 욕심은 끝이 없습니다. 이렇게 캐스팅하고 나서 탁탁거리는 느낌 있잖아요. 그 맛을 느끼기 위해서 낚시를 하지 않나 싶습니다. 어서오세요. 어서오세요. 오케이. 어서오세요, 고객님. 천천히 오시죠. 아싸. 와, 힘 장난 아닙니다. 여러분, 두 번째 베스 잡았습니다. 지그헤드로 잡았습니다. 여러분, 제가 어서오세요를 되게 작게 말했잖아요. 또 털릴까봐 조마조마해서 엄청 집중해서 어서오세요 이랬거든요. 그래도 즐겁게 봐주세요. 예! 너가 안 털어줘서 너무 고맙다, 야. 지금 비가 좀 많이 와서 밥 먹고서 다시 지지러 와보겠습니다. 좀 이따 봐요. 짠! 여러분, 점심 먹고서 아까 오전에 있었던 포인트로 다시 와봤습니다. 오후 시간대는 달라질 수도 있잖아요. 그래서 아까랑 똑같이 한번 미드로 한번 던져보고 올게요. 와, 구름 진짜 예뻐졌네. 샷! 오, 완전 엣지 부분에 딱 넣었습니다. 마음에 들어요. 제가 보통 낚시할 때 필드가 넓은 곳에서만 낚시를 하다가 이렇게 좁은 천줄기에서 낚시를 하니까 어디에 공략을 해야 될지 명확하게 보여서 낚시하기가 좀 나은 것 같습니다. 재밌네. 이 앞쪽에서 한 번 더 던져본 다음에 다음 포인트로 이동을 해볼게요. 해 빨리 좀 물어서 빨리 가야 돼요. 앵글러 분들이 많이 오셨는데 갑자기 저녁 때 핫한 필드인가? 어떡하지, 고민이네.
어서오세요. 아싸! 미쳤다! 어서오세요. 오, 야, 오케이, 오케이. 힘. 오케이, 오케이. 와우. 일로와. 일로와, 일로와. 아이고. 나이스, 나이스. 이번에도 미드로 잡아냈습니다. 입질이 그렇게 탁탁거리는 느낌보다는 그냥 조용하게 끌고 가요. 아무래도 겨울이다 보니까 입이 약간 예민한 것 같습니다. 드디어 마리수 있습니다. 예! 요놈의 자식아. 와, 내가 어디로 던졌었지? 다 까먹었네. 이쪽이었는데. 이렇게 기온이 차가워져도 베스들은 진짜 온 것 같은데? 아니다. 어서오세요. 또 왔다. 와, 오케이. 올라라. 오, 아싸. 오케이. 여러분, 예원이가 또 해냈습니다. 미쳤다. 지금 힘겨루기 좀 하고 있습니다. 와, 힘 장난 아니네. 오케이. 왔다. 여러분, 해냈어요, 또. 아이고, 지금 방금 잡고 나서 아까 똑같은 곳에 캐스팅 하자마자 바로 입질이 왔거든요. 와, 깜짝이야. 잠깐만요. 됐다. 4번째 베스. 예! 진짜 겨울이라서 그런지 제가 기존에 항상 쓰던 프리리그나 이런 바닥을 긁는 그런 루어들은 전혀 입질이 없다가 미드와 같이 피네스한 채비로 운영을 해줬을 때 이렇게 입질이 팍팍 와줬습니다. 예! 예! 점심 먹으면서 오후 낚시도 정말 쉽지 않겠구나 생각을 했었거든요. 그래서 다른 포인트로 이동을 할까라는 생각에 여러 포인트도 알아보다가 그래도 이렇게 입질을 잘 받았었던 오전 포인트에 다시 와서 잠깐만 던져보고 가자 했는데 이렇게 웃음을 가져다 주네요. 정말 선택이 옳았다. 지금까지 제가 잡은 베스들마다 입에 빨갛게 립스틱이 칠해져 있었거든요. 얘네들 물속에서 무슨 짓을 하고 있는 걸까요? 베스마다 다 입이 빨개져 있습니다. 이 녀석들. 오전의 입질은 되게 선명했다면 지금 오후 시간대의 입질은 뭔가 되게 부드럽게 끌고 가거든요. 그래서 저는 이 손끝 감각보다는 저 라인을 바라보면서 끌고 가는 게 포착이 됐을 때 이렇게 훅셋을 해줬습니다. 이렇게 오전이랑 오후 때도 낚시의 패턴이 달라지는 것 같아요. 자, 여러분, 겨울철 마리수 하는 모습 기분 좋게 보여드렸는데요. 어떻게 재밌게 보셨을까요? 저는 이제 해가 저물어 가서 귀가를 해봐야 될 것 같습니다. 시청해주셔서 감사드리고 저는 다음 영상으로 인사드릴게요. 바이바이.